ఎదుగుతున్న పిల్లల తల్లిదండ్రులు పిల్లలకి బరువు పెరగకుండా బలం పెరగడానికి, పొట్ట నిండకుండానే పోషకాలు అందడానికి, ఎముకల్ని ఉక్కలా చేసే శక్తి రావడానికి రోజు ఈ మొలకల పాలిస్తే సరి. దీనికోసం అన్ని మిల్లెట్స్ లో కంటే కాల్షియం ఎక్కువ ఉండే రాగులు, ఐరన్ ఎక్కువ ఉండే జొన్నలు, మెగ్నీషియం ఎక్కువ ఉండే సజ్జలు కడిగి 10 గంటలు నానబెట్టి మూట కడితే 3-4 రోజులకే చక్కగా మొలకలు వస్తాయి. వీటిని 2-3 సార్లు శుభ్రంగా కడిగి క్లాత్ మీద వేసి 2-3 గంటలు ఆరనివ్వాలి. ఇప్పుడు వేడెక్కిన కడాయిలో వేసి 10 నిమిషాలు దోరగా వేయించి తీసేసి మైక్రో న్యూట్రియంట్స్ అందించే డ్రై ఫ్రూట్స్ ని కూడా వేయించి అన్ని చల్లారాక పౌడర్ గా చేసుకుని 1 స్పూన్ పొడిని కాస్త నీళ్లలో కలిపి ఎటువంటి కెమికల్స్ లేకుండా చేసుకున్న ఈ పొడి తాగడానికి యాంటీబయోటిక్స్, హార్మోన్ ఇంజెక్షన్స్ వాడని ఆవుల నుంచి సేకరించిన అక్షయకల్ప ఆర్గానిక్ వారి వెన్న శాతం తక్కువ ఉండే ఆర్గానిక్ ఆవు పాలని 1 మరుగు రానిచ్చి కలిపిన పిండిని వేడి నీళ్లలో 1 నిమిషం ఉడికించి పాలు కలుపుకొని తేనె వేసుకుని తాగేయడమే. థ్యాంక్ యూ ఫర్ వాచింగ్.